ఎవ్రీవన్, ఐఎమ్ బ్యాక్ అగైన్. ఈసారి న్యాచురల్ అండ్ హెల్దీ జ్యూస్ మీ ముందుకు తీసుకురాబోతున్నాను. హియర్ ఇట్ ఈస్. అండ్ దీన్ని పెద్దలు కషాయం అని అనేవాళ్ళు, మనం మాత్రం టీ అందాము. అండ్ ఈ టైంలో ఇది చాలా యూస్ఫుల్ అండి, బికాజ్ ఈ టీ తీసుకోవడం వల్ల ఎలాంటి వైరస్ మన దరిదాపుల్లోకి రాకుండా చూసుకుంటుంది. అండ్ ఇందులో యూస్ చేసే ప్రతి ఇంగ్రీడియంట్ యొక్క యూస్ ఈ వీడియోలో చెప్పబోతున్నాను. సో వీడియోని ఎండ్ వరకు చూడండి. ఇంకా మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని లేకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు ప్రాసెస్లోకి వెళ్ళిపోదాం. బౌల్లో ఫస్ట్ మిరియాలు తీసుకున్నాను, అలాగే ఇప్పుడు దాల్చిన చెక్క అండ్ కొన్ని లవంగం, అలాగే ఇలాచీ యాడ్ చేస్తున్నాను. పొట్టు తీసేసి లోపటి మాత్రమే తీసుకున్నాను. అలాగే సొంటి ఇలా దంచి తీసుకోవడం బెటర్ అండి, సో దట్ ఈజీగా మిక్స్ అవుతుంది మిక్సర్లో. అండ్ ఈ 5 ఇంగ్రీడియంట్స్ వచ్చేసి కొంచెం ఎండబెట్టుకొని తర్వాత తీసుకుంటే ఈజీగా పౌడర్ అవుతుంది. ఇలా పౌడర్ చేసేసుకొని మనం ప్రిజర్వ్ చేసుకోవాలి. చూడండి, ఈ స్మూత్గా ఉంటే సరిపోతుంది పౌడర్ అనేది. అండ్ ఇలా ప్రిజర్వ్ చేసుకోవచ్చు, ఎన్ని డేస్ అయినా ప్రిజర్వ్ చేసి పెట్టుకోవచ్చు, ఏం ఖరాబ్ కాదు. అండ్ ఇప్పుడు ప్రాసెస్లోకి వెళ్ళిపోదాం. 5 కప్స్ ఆఫ్ వాటర్ తీసుకుంటున్నాను. ఎంతమంది తాగేది ఉంటే అంతకన్నా 1 కప్ ఆఫ్ వాటర్ ఎక్కువ తీసుకోవాలి. ఇక్కడ వచ్చేసి నేను 4 మెంబర్స్కి ప్రిపేర్ చేస్తున్నాను, సో 5 కప్స్ ఆఫ్ వాటర్ అనేది ప్రిఫర్ చేసుకోవాలి. చాలా బాగా మరగనిద్దాము. ఇలా బాగా మరిగిన తర్వాత ఇందాక మనం ప్రిపేర్ చేసి పెట్టుకున్న పౌడర్ ఉంది కదా అండి, అది ఇందులో 2 స్పూన్స్ యాడ్ చేస్తున్నాను. 4 మెంబర్స్కి 2 స్పూన్స్ మాత్రమే యాడ్ చేస్తున్నాను, మరీ ఎక్కువ యాడ్ చేసుకోకండి. ఒకసారి అలా కలిపేద్దాము, సో దట్ బాయిల్ అవుతుంది. ఎంత మరిగితే అంత మంచిదండి, ఎంత మరిగితే అంత ఇంగ్రీడియంట్స్ని వాటర్ అనేది తీసుకుంటుంది, కాబట్టి చాలా మరగనిద్దాము. అండ్ ఇప్పుడు తులసాకు, నీట్గా వాష్ చేసుకున్న తులసాకు వేసుకుంటున్నాను. అండ్ అలాగే ఒక 10 పీసెస్ వరకు ఎండు ద్రాక్ష యాడ్ చేసుకోవాలి. కొద్దిగా అలా మిక్స్ చేసి బాయిల్ అవ్వనిద్దాము. ఎంత బాయిల్ అవుతే అంత మంచిదండి, లెట్ ఇట్ బాయిల్. అండ్ చిన్నపిల్లలు ఇలాగే ఇస్తే తాగరు, కాబట్టి మనకు స్వీట్నెస్ కోసం బెల్లం లేదా హనీ యాడ్ చేసుకోవచ్చు. నేను వచ్చేసి బెల్లం ప్రిఫర్ చేస్తున్నాను, విచ్ ఈజ్ న్యాచురల్. చూడండి, బెల్లం యాడ్ చేస్తున్నాను. బెల్లం యాడ్ చేసిన వెంటనే స్టవ్ ఆఫ్ చేద్దాము, బికాజ్ ఈ వాటర్ హీట్కి బెల్లం అనేది ఈజీగా మెల్ట్ అయిపోతుంది. స్టవ్ ఆఫ్ చేసేద్దాము. అండ్ హియర్ ప్రాసెస్ అనేది ఇంతే. అండ్ మీకు లెమన్ టేస్ట్ ఇష్టం అవుతే లెమన్ కూడా యాడ్ చేసుకోవచ్చండి, బట్ ఓన్లీ కూల్ అయిన తర్వాతనే యాడ్ చేయాలి. ఇలాగే హాట్గా ఈ టీ తీసుకునేది ఉంటే మాత్రం లెమన్ అస్సలు ప్రిఫర్ చేయకండి, బికాజ్ హాట్ వాటర్లో లెమన్ యూజ్ చేయొద్దు. ఇక్కడ నేను యూజ్ చేయట్లేదు. అండ్ ఇప్పుడు ఇంగ్రీడియంట్స్ యొక్క యూజ్ చూద్దాము. ఫస్ట్ వచ్చేసి మిరియాలు యూజ్ చేసాం. మిరియాలు అనేది యాంటీ ఆక్సిడెంట్ అండి, సో దట్ మన బాడీలో సెల్స్ అనేది డ్యామేజ్ చేయకుండా ప్రివెంట్ చేస్తుంది. లవంగంలో ఇంపార్టెంట్ న్యూట్రిషన్స్ ఉంటాయండి, సో దట్ బాడీలో ఎలాంటి బ్యాక్టీరియా ఉన్నా చంపేస్తుంది. ఇలాచీలో యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ చాలా ఉంటాయి, సో దట్ డైజెషన్ సిస్టమ్ని నార్మల్గా మంచిగా ఉంచుతుంది. అలాగే సొంటి వచ్చేసి అసిడిటీని డిక్రీజ్ చేస్తుంది, అలాగే స్టమక్ని ఎప్పటికప్పుడు క్లీన్గా ఉంచుతుంది. అలాగే దాల్చిన చెక్కలో ఇన్ఫెక్షన్స్తో పోరాడే ఎనిమిటీస్ ఉంటాయండి. అలాగే బెల్లం వచ్చేసి ఐరన్ కంటెంట్ చాలా ఉంటుంది, విచ్ ఈస్ గుడ్ ఫర్ హెల్త్. అలాగే ఎండు ద్రాక్ష వచ్చేసి బాడీలో ఉన్న ఐరన్ని ఇంక్రీజ్ చేస్తుంది, మీన్స్ బూస్టప్ చేస్తుంది. సో ఈ అన్ని యూజ్ చేయడం వల్ల మనకు వచ్చే ప్రాఫిట్ ఏంటంటే ఎలాంటి వైరస్ మన దరిదాపుల్లోకి రాకుండా చూసుకుంటుంది. సో నార్మల్ టీ బదులు కొన్ని డేస్ ఈ టీని ప్రిఫర్ చేయండి, మీ హెల్త్ని కాపాడుకోండి. మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.